వచ్చిందా ఇంకోటి అవుతుందా? నందీశ్వరాయ నమః. పోయిరా. ఎక్కడికి రే? కాలేజ్ వయసు వయసు చింత పిల్లలు ఇది
లే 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 లేవ్ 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 నిలబడు నిలబడు లే లే లేవనికి వస్తలేదా చింతులు లేవనికి వస్తలేదా లే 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 లేవ్ లేవ్ లే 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 చింటూ లే చింటులు చింటి పిల్లలు లే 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 అబ్బా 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 లే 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 లేవ్ శివరాత్రి తెల్లారి జాగరణ వదిలేసి మనం నైవేద్యాలు కొబ్బరికాయలు కొడతాం కదా. ఆ రోజు పూజ కాగానే ఇట్లా వెంటనే ఇట్లా పూజ లేదు తీద్దామనగానే చూడండి ఇట్లా వచ్చిండు నంది శివరూపంలో వచ్చిండు మా ఇంట్లోకి. శివుడు తిను దర్శించుకోండి. తినయ్యా తిను తిను తిను. నందీశ్వరాయ నమ శివాయ. చూడండి ఓం నమ శివాయ ఓం నమ శివాయ.